3 6 7 8 9 6 5 8 7 5 1 0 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
2022年5月30日、1日86、1７、1256、1357、0386、1159、3017、0386、5４、8５、8692、7878、6、9、3、8、7、9、5、2、5、7、4、6、8、6、3、2、7、8、6、5、9、3、6、1、5、3、8、8、2、7、9、6、8、2、3、5、4、8、6、3、2、7、8、6、5、9、3、6、1、5、3、8、8、2、7、9、6、8、6、2、5、1、8、9、8、3、4、7、9、7、7、5、3、5、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3、8、8、2、7、9、7、7、5、4、8、6、3
1234995813641145273149567351135271136。
6140-9180-6','9419
9 4 4 1 8 9 3 0 3 9 6 8 6 4 2 6 2 4 6 2 1 1 0 0 4 4 4 1 7 6 6 2 2 8 5 9 6 4 4 0 8 5 3 0 6 1 4 2 8 1 3 8 3 0 3 1 4 9 7 6 6 9 8 3 8 9 4 2 8 6 8 4 7 8 3 1 2 2 5 9 2 8 6 6 6 5 5 7 6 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
0 8 7 8 0 0 7 8 0 0 3 8 7 9 0 0 4 0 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
1
0120896694632149�74624452412567894016452647462419װ0128462====7462====7462====7462====7462====7462====7462====7462
12――8      4      7　 7².
7 4 3 5 2 3 1 1 7 6 0 0 6 5 1 0 1 2 4 1 2 0 0 6 5 9 9 4 6 7 5 8 4 5 3 1 4 2 7 6 5 8 4 5 3 1 4 2 7 6 5 8 7 5 2 2 3 9 7 0 9 6 8 2 8 7 4 2 2 3 5 2 9 1 6 4 5 6 2 1 2 9 6 4 0 4 3 5 2 3 1 1 7 6 0 0 6 5 1 0 1 2 4 1 2 0 0 6 5 9 0 4 5 6 3 5 7 9 2 2 0 0 3 3 3 1 6 6 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5 9 5
7 5 5 0 0 1 0 0 3 7 2 7 9 8 3 4 5 5 6 4 1 7 2 5 4 3 7 0 2 7 0 8 0 8 1 7 5 4 5 0 1 9 3 0 7 1 4 1 2 2 3 9 0 6 9 7 9 3 9 1 2 2 5 7 1 4 2 9 8 9 4 6 7 8 7 5 4 5 0 1 9 3 0 7 1 4 1 2 2 3 3 9 0 8 6 3 9 3 8 3 3 9 5 2 9 4 2 5 7 6 0 5 0 7 6 4 3 1 0 5 4 2 7 4 5 2 2 5 6 3 4 4 0 8 9 3 4 3 8 3 3 9 5 2 9 4 2 5 7 8 9 7 6 9 8 9 5 3 5 3 9 4 5 9 0 9 4 0 7 2 4 5 2 2 5 6 3 1 0 5 4 2 7 4 6 2 0 5 5